އައްސަލާމު ޢަލައިކުމް. މިރޭވެސް ޝަކުވާގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ނިޔާޒް. އަދި އަޅުގަނޑު ޔޫޝައު. އަޅުގަނޑުމެން މިރޭ ޕްރޮގްރާމުގަ މި ވާހަކަ ދައްކާލަން ނޫނީ އަޅުގަނޑުމެން މި މައުލޫމާތު ބެލުންތެރިންނާ ހިއްސާކޮށްލަން މި އަޅުގަނޑުމެން ދެމީހުން ވާހަކަ ދައްކާފަ މި ކަނޑައަޅާފައި މައުޟޫއަކީ މި ފުލުހުންގެ ހިދުމަތާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާލާނީ. އެހެންކަމަށްވާއިރު، އާންމު ރައްޔިތުންގެ ސަލާމަތާ ރައްކާތެރިކަމާ އަދި މި އެހެން ހުރިހާ ކަންކަމާ މި ގައުމުގެ އަމަން ބެލެހެއްޓުމާ މިކަންކަމުގަ ވެސް ފުލުހުންގެ ވަރަށް ބޮޑު ދައުރެއް އެބަ އޮވޭ. އަދި އެމްއެންޑީއެފް މި އޮތްކަމުގަ ވިޔަސް. އަޅުގަނޑުމެން އެންމެން ވެސް ޤަބޫލުކުރާނެ މި ފުލުހުންނަށް އަޅުގަނޑުމެންގެ މި ޓެކްސް ފައިސާއިން، ހުރިހާ ރައްޔިތުންގެ ޓެކްސް ފައިސާއިން ވަރަށް ބައިވަރު ފައިސާ ފުލުހުންނަށް އެބަ ހަރަދު ކުރޭ ހަމަގައިމުވެސް ދައުލަތުން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ބެލުންތެރިންގެ ނޫނީ ރައްޔިތުންގެ ސުވާލަކަށް ވާނީ، އަޅުގަނޑުމެން މި ހަރަދުކުރާ ފައިސާ އެއްވަރަށް ފުލުހުންގެ ފަރާތުން އަޅުގަނޑުމެންނަށް ހިދުމަތެއް ލިބޭތޯ؟ މިއީ ހަމަ ކޮންމެ ފަރުދަކުވެސް ހިތުގަ އުފެދޭނެ ސުވާލެއް، މިކަންކަމާމެދު ހިޔާލާ ފިކުރުކުރާ ކޮންމެ ބޭފުޅަކުވެސް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނީ، މިސާލަކަށް ބުނަންޏާމު، މި ތަންކޮޅެއް ދުރަށް ޖެހިލާ ކަމަށް ވެއްޖިޔާމު، މި ފުލުހުންގެ ގާނޫނު ހަދަން އަޅުގަނޑުމެން އެބަ ސާމްޕަލަކަށް ބަލަންޖެހޭ ސިންގަޕޫރުގަ ގާނޫނު ހަދާފަ އޮތީ ކިހިނެއްތޯ ނޫނީ، މި ކުރިއަރާފަ ހުރި ހުޅަނގުގެ ގައުމުތަކުގަ ގާނޫނު ހަދާފަ ހުރީ ކިހިނެއްތޯ ބަލާފަ ފުލުހުންގެ ގާނޫނު މި ހަދަނީ. އޭގެ ބަދަލުގަ މި ގާނޫނު ހަދާފަ ފުލުހުންގެ ހިދުމަތް ސިންގަޕޫރުގަ ރައްޔިތު މީހާ ހަމަޔަށް ފޯރުކޮށްދެނީ ކިހިނެއްތޯ ބަލާ އެހެންނެއް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ މި މަންޒަރުތައް ފެންނަ ގޮތުން. އެހެން މި ދަންނަވާލަން ޖެހެނީ މި މާލެއަކީ އަސްލު ބޮޑު ތަނެއް ނޫން. މި މިހާރުގެ މި 2021 ވަނަ އަހަރަށް ބަލާއިރު މި ޓެކްނޮލޮޖީ ކުރިއަރާފަ ހުރި ޒަމާނެއްގަ މިއޮއް ކުޑަކުޑަ މާލެ އަޅުގަނޑުމެން މި 21 އިންޗި ނޫނީ 40 އިންޗި މޮނީޓަރަކުން މުޅި މާލެ ފެންނަން ޖެހޭނެ އަސްލު އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުން. އެހެންވީމަ، މި ސިންގަޕޫރުގަ ކަންކަން ކުރަނީ މިހެންތޯ ބަލާފަ ނޫނީ، އަދި އެހެން ކޮންމެސް މި ކުރިއަރާފަ އޮތް ގައުމެއްގެ ކަންކަން ކުރަނީ މިހެންތޯ ބަލާ ގާނޫނު އެބަ ލިޔެޔޭ ނޫނީ ގަވާއިދުތައް އެބަ ލިޔެޔޭ. ލިޔެފަ މި ތަސްދީގުވެސް ކުރޭ. އަދި އެ ތަންފީޒު ވަނީ އެ ގައުމުތަކުގަ ރައްޔިތު މީހާޔާ ހަމަޔަށް ފުލުހުންގެ ހިދުމަތް ފޯރުކޮށްދޭ ގޮތަށްތޯ އެ ގާނޫނު ލިޔާ ބަޔަކު ނޫނީ ފުލުހުންގެ އިސްސަފުގަ ތިބި ބަޔަކު ނޫނީ ދައުލަތުގެ އިސްސަފުގަ ތިބި ބަޔަކު ބަލާތޯ މިކަހަލަ ދިރާސާއެއް އެއްޗެއް ހަދާތޯ؟ މީ އަޅުގަނޑުމެން ހަމަ ކުރަން ރަނގަޅު ސުވާލެއް. ކުރަން ޖެހޭ ސުވާލެއް. އާދެ. ދެން މި ފުލުހުންގެ ވާހަކަ ދައްކާއިރު މި އަޅުގަނޑަށް ފާހަގަކުރެވެނީ މި ފުލުހުންގެ ތި ވިދާޅުވާހެން ހަމަ މި އެ ބޭފުޅުންގެ މަސައްކަތްތައް އެންމެ އެކަށީގެންވާ ގޮތަކަށް ރައްޔިތުންނަކަށް ލިބިގެނެއް ނުދޭ. މި ރާއްޖޭގަ ހިނގާފަ ހުރި ބޮޑެތި މަރުތަކުގެ މައްސަލަތަކުގަވެސް ވަރަށް، ވަރަށް ދިގުލައިގެން އެބަދޭ ދެއްތޯ އެ ބޭފުޅުންގެ މި ތަހުގީގުތަކާ އެއްޗެހި ވަރަށް. އަދި މި ބައެއް ފަހަރު ހަމަ ބައެއް މައްސަލަތަކުގަ މި ދޫކޮށްލެވިފަވެސް އެބަހުރި ރަނގަޅަށް ބަލަންވާ ވަރަށް ނުބަލާ އެހެންނޫންތޯ. ދެން އޭގެ އިތުރުން މިސާލަކަށް ބުނަންޏާ މިހާރު މި މިސާލަކަށް ސައިކަލުގަ ސްޓިކާ ޖެހުން ކަހަލަ ކަންތައްތައް، މިކަހަލަ ކަންތައްތައް ވަރަށް ފަސޭހައިން ފުލުހުންނަށް އެބަ ކުރެވޭ. އެހެން ނަމަވެސް އަޅުގަނޑުމެންނަށް ފެންނާނެ މި ކާނިވާ ސަރަހައްދުގަ ދެއްތޯ ހަމަ ބަންގާޅިންނާ އެއްޗެހި އުޅެނީ ހަމަ ބޭނުންހާ ގޮތަކަށް ދެއްތޯ. އެހެންވީމަ އެކަހަލަ އެބަހުރި ވަރަށް ބޮޑެތި މި ތަފާތުތަކެއް ދެއްތޯ. ކީކޭތޯ ވިދާޅުވަނީ؟ ދެން ތި ސައިކަލު ސްޓިކާ ޖަހާ މައްސަލަޔަކީ އަޅުގަނޑުމެން މި އެންމެން ވެސް އެކި ގޮތްގޮތަށް ދައްކާ ވާހަކަތަކެއް އަސްލު. މި ސައިކަލުގަ ސްޓިކާ ޖަހާއިރު އޭގެ އެންމެ ހެއްވާ ތަންކޮޅަކީ ސައިކަލުގެ ސްޓިކާ ޖެހޭ. އެކަމު މިސާލަކަށް ބަނގްލަދޭޝް މީހުން ދުއްވާ ބައިސްކަލް ނުގަވާއިދުން ތަނަކަށް ބައިންދާފިނަސް ކުރެވޭނެ ކަމެއް ނޯވޭ. ނޯންނަ ކަމަށް ފުލުހުން ހަމަ ސީދާ މި އަޅުގަނޑަށް އަޑުއިވޭ ހިސާބުގައި އެބަހުރި ހަމަ ބުނެފަ. މި ތަންކޮޅެއް ކުރިން ދުވަހެއްގަ މި ޓްރޭޑް ސެންޓަރ ކުރިމަތީގަ މަޑުކޮށްލިން މި ފުލުހަކާ އާއްމުންގެ މީހަކާ ކުޑަކޮށް އަޑުގަދަކޮށް ވާހަކަ ދައްކާތީވެ މަޑުކޮށްލިއިރު، ހަމަ އެ ފުލުސް މީހާ ބުނޭ ހަމަ އަޅުގަނޑުވެސް ގަބޫލު ކުރަމޭ ތީ ހަމަ ރަނގަޅު ވާހަކައެކޭ ތިބޭފުޅާވެސް ތި ދަންނަވަނީ ހަމަ ބައިސްކަލުވެސް އެތާކު ނުބޭންދޭނެ. އެކަމު އެ ބައިސްކަލު އަޅުގަނޑު މިތާ ހުރެއްޖިޔާ ބޭންދި މީހާ ނަގާކަށްވެސް ނާންނާނެ. މިއަދު އިރުއޮއްސުނަސް އަޅުގަނޑު ހުރިހާ މަސައްކަތެއް ހުއްޓާލާ މިތާ ބައިސްކަލު ނަގަން މީހަކު އާދޭތޯ މަޑުކުރާށޭ ޖެހެނީ. އެއީކީވެސް އެންމެ ރަނގަޅު ގޮތެއް ނޫނޭ. އުސޫލެއް ނޫން. ދެން އެ ބޭފުޅާ ހަމަ އެ ފުލުސް މީހާ މި ވިދާޅުވަނީ، އަޅުގަނޑުމެން ވެސް ގުޅަން ޖެހެނީ ސިޓީ ކައުންސިލަށޭ. ގުޅީމަ އެމީހުން އައިސް އެ ބައިސްކަލް ޖެހެނީ ނަގާށޭ. ދެން އަސްލު އެ ގާނޫނުގަ ކޮންމެސް ކަހަލަ މައްސަލަތަކެއް އެބަ ހުރި ކަންނޭނގެ އެކަމަށް ހައްލު ގެންނަން އަސްލު. ދެން އެ ބޭފުޅުން އެ ވިދާޅުވަނީ އެ ވާހަކަ. ދެން ސިޓީ ކައުންސިލަށް ގުޅައިގެން މިސާލަކަށް ވެހިކަލެއް ހިފައިގެން މާލޭގެ އެއްތަނުން އަނެއްތަނަށް އާދެވޭނެ ވަގުތު އެންމެން ވެސް ގަބޫލު ކުރާނެ މިހާރު 5 މިނެޓަކުން އާދެވޭނެ ދޯ. ދެން އޭގެ ފުލުހުންގެ ވާހަކަ ދައްކާއިރު ވަރަށް ގިނަ ފަހަރަށް ވާހަކަ ދެއްކޭނެ އެންމެންނަށް ވެސް މި ހާއްސަކޮށްފަ މާލެ. އަޅުގަނޑުމެން ވާހަކަ ދައްކަމާ ހިނގާ މި މުޅި ރާއްޖެ. މިސާލަކަށް އަތޮޅު ތެރޭގަ މިހުރި ރަށްތަކަކީ ވަރަށް ކުދިކުދި އާބާދީ ހުރި ރަށްތައް ގިނައީ. ބޮޑު އާބާދީއެއް މި އޮންނަނީ މި މަދު ރަށެއްގަ. އެހެންކަމަށްވާއިރު މިސާލަކަށް ބުނަންޏާމު 3000 މީހުންގެ އާބާދީއެއް ހަމަވާ ރަށެއްގަ އެރަށުގަ ދިރިއުޅޭނީ ގާތްގަނޑަކަށް ހާހެއްހާ މީހުން. ދެން އެހެން މި އުޅެނީ މާލޭ ސަރަހައްދުގަ އައިސް ނޫނީ މި ކޮންމެސް އެހެން މި ގޮތަކުން ރަށުން ބޭރުގަ ކޮންމެސް ކަންތައްތަކެއް ކުރަން ވެގެން މި އުޅެނީ. ރަށުގަ ތިބޭ މި ހާހެއްހާ މީހުންގެ ތެރެއިން ވެސް މި އަދި އެބަ ބައެއް އުނިކުރަން ޖެހޭ މިސާލަކަށް. ކުޑަކުދިންނާ އުމުރުން ދުވަސްވީ މީހުންނާ އުނިކޮށްލީމަ މި 500އެއްހާ މީހުން އެކްޓިވްކޮށް މި ރަށެއްގަ މިސާލަކަށް މި ހަރަކާތްތެރިވަނީ 3000 އާބާދީއެއްގެ ތެރޭ. އެ 500 މީހުންގެ ކަންކަން ފުލުހުންގެ ނިޒާމު ގާއިމު ކުރެވިފަ ހުރި ރަށްރަށުގަ ނުބެލެހެއްޓިގެން މި އުޅޭ ސަބަބެއް ހަމަ އަޅުގަނޑުމެންނަކަށް ނުވިސްނޭ. މިސާލަކަށް ބުނަންޏާމު އަތޮޅުތެރޭގެ ރަށްތަކުގަ މި ތިން މީހުން އަރުވައިގެން ސައިކަލް ދުއްވާ، މި ވައްކަން ކުރޭ، މަސްތުވާތަކެތީގެ މައްސަލަ އެވަރު، މާރާމާރީ އެވަރު. ދެން ހަމަ ކޮންމެ ކަމެއްވެސް ހިނގީމަ ފުލުހުން މިސާލަކަށް ބުނަންޏާ މި ބުނަނީ ނޫސްވެރިންނާ ބައްދަލުކޮށްފަ ނޫނީ އެ މި ސްޓޭޓްމަންޓެއް ނެރެފަ މި ބުނަނީ އަޅުގަނޑުމެން މިކަހަލަ ކަމެއް ހިނގުމުގެ ފުރުސަތެއް ނުދޭނަމޭ. ކަމެއް ހިނގީމަ މި ބުނަނީ ދެން މިކަހަލަ ކަމެއް ހިނގުމުގެ ފުރުސަތެއް ނުދޭނަމޭ. އަޑަށް ބާރުލާފަ ވިދާޅުވޭ ދެއްތޯ އެގޮތަށް. އެގޮތަށް މި ދެން ފުރުސަތެއް ނުދޭނަމޭ. ދެން އެ މި ކަނޑުމަތީގެ ހާދިސާތަކާ ދެން މި ބޯޓު ފަހަރަށް މި އެއްޗެހި އެރުވުމާ ދެއްތޯ އެކަހަލަ ވަރަށް ގިނަ ހާދިސާތަކެއް ވެސް އެބަ ހުރޭ ހިނގާފަ. އެކަން މި ތިބުނާހެން މި އެ ކަމެއް ހިނގާފަ ދެން މި އެ އަންނަ ދުވަސްކޮޅުގަ ވަރަށް ބާރަށް އެ ވާހަކަ ދައްކާނެ. ދައްކާފަ ދެން އޭގެ ފަހަކުން އެ ފިޔަވަޅު އެޅޭ ތަނެއް ނުފެނޭ. އެހެން ނޫންތޯ؟ ދެން މި ފުލުހުންގެ ބޭފުޅުން ވެސް މި ކުރާ ކުށްތަކާ އެއްޗިހީގެ ވާހަކަ އެ ދަނޑިވަޅުގަ ވަރަށް ގަދަޔަށް އެ ވާހަކަ ދެކެވެމުންދޭ، މި އާއްމުންގެ ތެރޭގަ ވެސް އަދި ފުލުހުން ވެސް މި ނޫސްވެރިންނާ ބައްދަލުކޮށްފަ ވާހަކަ ދެއްކުމާ، ފުލުހުން ސްޓޭޓްމަންޓްތައް ނެރުމާ މިކަންތައްތައް. ދެން ދުވަސްކޮޅެއްގެ ވާހަކަ ދައްކާފަ އެ މައްސަލަޔަށް ވާގޮތެއް މި ރައްޔިތު މީހާއަކަށް ނޭނގެ، އެ މީހާ ފިޔަވަޅެއް އެޅިކަމެއް ނާޅާކަމެއް. ދެން ކޮންމެސް ގޮތަކަށް ދަނީ. މިސާލަކަށް އަޅުގަނޑުމެން އެންމެން ވެސް އަޑުއަހާނެ މި ފުލުހަކު ސައިކަލެއްގެ ވަށިގަނޑަށް ކުޑަކުއްޖަކު ލައިގެން ދުއްވި ވާހަކައެއް ތަންކޮޅެއް ކުރިން. އެ ވާހަކަ ވެސް އެ ދުވަސްވަރު އެންމެން ވެސް ދެއްކި. ފަހުން އެ ފުލުސް މީހާ ވީ ގޮތެއް ވެސް އެނގުނު މީހަކު ނޫޅޭނެ. ޔާނީ މި އުޑުދަރަކު އަނެއްހެން ބުނަންޏާ ދޯ. އައްޑު އަތޮޅުގަ ދާދި ފަހުން ހިނގި ހާދިސާއެއް ދެއްތޯ. އެއީ އަނެއް މި ރޭޕް ކޭސްއެއް ކަންނޭނގެ، ކޮންމެ ގޮތެއް ވެސް މި ޖިންސީ ފުރައްސާރައިގަ މި ފުލުހަކު ހައްޔަރު ކުރަނީ ހަމަ ރައްޔިތުން ނުކުމެ މި ހައްޔަރުކޮށްފަ ފުލުހުންނަށް ހަވާލު ކުރަން. ފުލުހުން ދެން ފަހުން މި ގެންދިޔައީ ނޭނގެ މާލެއަށް ކަމަށް. ދެން އޭގެ ފަހުން އޭގެ ޚަބަރެއް ނުވޭ. އެހެން އެ ހިނދެނީ ދެއްތޯ؟ އަދި އެހެން ރަށްރަށުގަސް އެބަހުރި ހަމަ މިސާލަކަށް މި މީހުންގެ އަނބިން ކައިރިއަށް ފުލުހުން ނަހަމަ ގޮތުގަ ދިޔުމާ ނޫނީ މި އަންހެން ކުދިންނާ ލޯބީ ގޮތުން ގުޅިގެން އުޅެ، ބަންދު ތަނެއްގަ ތިއްބާ ނެރެގެން ފުލުހުން ގެންދިޔުމާ މިކަހަލަ ހުރިހާ ކަމެއް ފުލުހުންގެ ފަރާތުން އެބަ ފެނޭ. ދެން އަޅުގަނޑުވެސް ގަބޫލުކުރަން ފުލުހުންގެ ތެރޭގަސް މިއުޅެނީ އިންސާނުން ހަމަ އެމީހުންގެ ތެރޭގަސް މި ހުރިހާ ތޮބީއަތެއްގެ މީހުން ވެސް އުޅޭ. ދެން އެހެންވީމަ އެމީހުން ވެސް ހަމަ ކުށްވެސް ކުރާނެ. އެކަން ވެސް އަޅުގަނޑު ވެސް ގަބޫލު ކުރަން. އެކަމް އެ ކުރާ ކުށްތަކަށް އެމީހުންގެ ފަރާތުން އެ ހުންނަ މި ގާނޫނާ ގަވާއިދުގެ ތެރެއިން އެ އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅޭ ކަން ރައްޔިތުންނަށް ފަސޭހައިން އެނގެން ވެސް ހުންނަން ވާނެ. މިސާލަކަށް ފުލުހުންގެ މީހަކު ކަމެއް ކުރީމަ ނޫނީ ސިފައިންގެ މީހަކު ކަމެއް ކުރީމަ އެ ކޮންމެހެން ދައުލަތަކުން ނޫނީ އެ ފުލުހުންގެ ތެރެއިން އެ ރައްޔިތު މީހާއަށް ފޮރުވައިގެން އުޅެންޖެހޭ ކަމެއް ކަމަކަށް ހަމަގައިމުވެސް މި ރައްޔިތުންގެ ވާހަކަތައް އަޅުގަނޑުމެންނަށް އަޑުއިވޭއިރަކު މި މީހުންނެއް ގަބޫލެއް ނުކުރޭ. މިސާލަކަށް މި ފުލުހުންގެ މީހަކު ގޯސްކަމެއްކޮށްގެން އެމީހާ ވަޒީފާއިން ވަކިކުރަން ނޫނީ އެމީހާ މި ހުކުމެއްކޮށްފަ ޖަލަށްލާން ޖެހެންޏާ އެ ވާހަކަ ރައްޔިތު މީހާ ނާންގާ ފޮރުވަންޖެހޭ އެއްވެސް ސަބަބެއް ނެތް ދެއްތޯ؟ އެހެންވީމަ މި ފުލުހުންގެ މިކަންތައްތައް މިހިސާބުގަ ހުރިއިރު، ދެން އަނެއްކާ އަނެއްކަމަކީ އަސްލު މި އަތޮޅުތެރޭގެ ރަށްތަކުގެ ވާހަކަ މި ދައްކަނީ، މި އަތޮޅުތެރޭގެ ރަށްތަކަށް މި ފުލުހުންގެ ހިދުމަތް މި ތަންކޮޅެއް މި ކުޑަކޮށް ލިބޭނެ. ބައެއް ރަށްރަށް އެބަހުރި ފުލުހުންގެ ހިދުމަތް ނެތް ރަށްރަށް ވެސް. ދެން އަޅުގަނޑުމެންގެ މި ކެރި ފޯރުންތެރިކަން ހުރި މިންވަރަކުން މި ސަރުކާރުން އެކަންތައްތައް ފޯރުކޮށްދެނީ. މި ދެން އެޔަކު މައްސަލައެއް ނެތް. އެހެންނަމަވެސް މި ކޮންމެސް ނިޒާމެއްގެ ތެރެއިން ފުލުހުންގެ ހިދުމަތް އަސްލު މި ހުރިހާ ރައްޔިތުންނަށް ވެސް ލިބެން ޖެހޭނެ. އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން މިހާރު މިހާ ހިސާބަށް ދުނިޔެ އައިސް އޮތްއިރު މި ރާއްޖޭގެ އެއްވެސް ރަށަކަށް ފުލުހުންގެ ހިދުމަތް ލިބޭނެ. ރަނގަޅު ދެން އަޅުގަނޑުމެން މި ފުލުހުންގެ މަރުކަޒެއް ނެތް ރަށަކުން ވެސް މާލޭ ފުލުސް އޮފީހަށް ގުޅީމަ މިއަދު ވާ ކަންތަކަށް މީގެ ދެ ދުވަސް ފަހުން ނަމަވެސް ފުލުހުންގެ ޓީމެއް އެތަނަށް ގޮއްސާނެ. އެކަމަކު އެއީކީއެއް ފުލުހުން ދިޔައީ ކަމަކަށް ނުބެލެވޭނެ. އެއީ ދެން ގޮސްގެން ކުރާ ސުވާލެއް ނޫނީ ފެންނަ މަންޒަރުތަކެއް އެ ޝަރީއަތަކަށް ގަބޫލެއް ނުކުރެވޭނެ. އެ ހުރިހާ ހެއްކެއް ހުންނަނީ ގޮއްސަ. އަޅުގަނޑު ބުނެދޭން މިއުޅޭ ވާހަކަޔަކީ ފުލުހުންނަށް ހިނގާފަ އުޅުން މަނަލީތޯއޭ. މިސާލަކަށް އަޅުގަނޑު މިދެންނެވި 3000 މީހުންގެ އާބާދީ މި ހުރިހާ އެއްޗެއް ކެނޑީމަ 500އެއްހާ މީހުން މި އުޅެނީ. އުޅޭ ރަށެއްގަ ވެސް ހަމަ އެމީހުން ހެނދުނު އަނެއް މި ހިޔާ އޮންނަ ގަޑީގަ ރަށްވަށައިގެން ހުރިހާ މަގުތަކެއްގެ އެ ޖިޕުގަ ދުއްވާފަ. އަނެއްކާވެސް ހަމަ ހަވީރު ފިނި ޖެހުނީމަ ޖިޕުގަ ވަށައިގެން ރަށުގެ ހުރިހާ މަގުތަކެއްގަ ދުއްވާފަ. ދެން އެހިސާބުން އެ ނިމުނީ. ނޫނީ ދެން އުޅޭ ގަޑިއެއްގަ މި އުޅެނީ ހަމަ މި ބޭފުޅުންގެ ސައިކަލުގަ. އަޅުގަނޑުމެން އެންމެން ވެސް މި ނޫސްތަކުންނާ، ހަބަރުތަކުންނާ، މި ޓީވީ ޕްރޮގްރާމްތަކުންނާ މި ފެނުނު ކޮންމެސް ސަރުކާރެއްގެ ފުލުހުންނަށް ކޮންމެސް ގައުމަކުން ވަރަށް ބައިވަރު އަދަދެއްގެ ބައިސްކަލްތަކެއް ހަދިޔާ ކުރިތަން ވެސް. އެ ޖުމްހޫރީ މައިދާނުގަ ކަންނޭނގެ ހުރިހާ ބައިސްކަލްތައް އަތުރާ ފޮޓޯ ނަގާ މި މީހުން ނޫހުގަ ޖަހާ ހެދި. އަޅުގަނޑު ހިތަށް އަރަނީ ކޮބައިބާއޭ މި ހުރިހާ ބައިސްކަލް. ގައިމު ދައުލަތުގެ ބަޖެޓަށް ވެސް ލުއިވާނެ ދެއްތޯ؟ އެޔަށް އަޅަންޖެހޭ ޕެޓްރޯލް މަދުން ދާ ކަމަށް ވެއްޖެޔާ. މި ފުލުހުން މިވަރުގެ ކުޑަކުޑަ އާބާދީއެއް އޮންނަ ރަށެއްގަ ފުލުހުން ހިނގާފަ ޑިއުޓީގަ ކަމެއް ކުރިއްޔާމު ކީއްބާއޭ ވާނީ؟ އަނެއްކާ އަޅުގަނޑުމެން އެންމެން ވަރަށް ބާރުލާފަ އަޅުގަނޑުމެންގެ މި ތިން ބާރު ވަކިވެފައި، ނިޒާމެއްގެ ތެރޭ އުޅޭ ތިން ބާރުން އެއްބާރުގެ ވެރިޔަކަށް ހުންނަވާ ބޭފުޅަކު ވަރަށް ދައްކާ ވާހަކައެއް މި ތިމާވެށީގެ ވާހަކަ ވެސް. ހަމަ މި ޖިޕު އެއްކަ ވިއްސާރަ ވެހިފަ ފެންހެދިފަ އޮންނައިރު މި ވެލި އޮންނަ މަގުތައް އަތޮޅުތެރޭ ރަށްތަކުގަ މި ހުންނަނީ. އެ ފެންގަނޑު ތެރެއިން ދުއްވީމަ މަގު ހަލާކުވުމުގެ މައްސަލަތައް ވެސް އެބަ ދިމާވޭ. ހަމަ މީވެސް ހަމަ ތިމާވެއްޓާ ގުޅުން ހުރި މައްސަލައެއް. ދެން ސަރުކާރަކަށް މި އެވަރަށް ފައިސާ ނުލިބޭތީވެ، މި ހުރިހާ ރަށެއްގެ މަގު އެއްފަހަރާ ހަދާދެވޭކަށް ވެސް އޮތީކީ ނޫން. އެހެންވީމަ މިކަމަށް ވިސްނާފަވެސް މި މީހުން މިވަރުގެ ކުދި އާބާދީ ހުރި ތަންތަނުގަ އެ ޖިޕު ބޭނުން ކުރުން ވެސް މަދުކުރާކަން ވެއްޖާ ދައުލަތުގެ ފުލުހުންގެ ބަޖެޓަށް ވެސް ހަމަ ގައިމުވެސް ލުއިވާނެ ޕެޓްރޯލަށް އެ ހޭދަ ކުރާވަރު. ދެން އަނެއްކަމަކީ މިހާރު ފުލުހުންގެ ފަރާތުން އަދި ފާހަގަކުރެއްވޭ މި ފުލުހުންގެ ފަރާތުން ހިނގާ މައްސަލަތައް. މިސާލަކަށް ދެން އާދަޔާ ހިލާފް ބާރެއް ލިބޭ ކަމަށް އެ މި ވާހަކައެކޭ މީހުންނަށް އޮންނާނެ ބާރުތަކެއް، ނުފޫޒުތަކެއް ވެސް ހުންނަ. އެކަމު މި ބައެއް ފަހަރަށް ވާގޮތަކީ ބައެއް މި ހާދިސާތަކުގަ ނަހަމަ މި ބާރުތައް ވެސް ބޭނުން އެބަ ކުރޭ. އެ ހަމަ އެކަނި ހުންނަ މީހެއް ކައިރިއަށް ގޮސް ވެސް މި އެބަހުރި ވީޑިއޯތައް ވެސް ބައެއް ފަހަރު މި ސޯޝަލް މީޑިއާގަ އާއްމުވެފަ ވެސް އެބަހުރި. އެ ނަހަމަ މި ބާރުގެ ބޭނުންކޮށް މީހުން ހައްޔަރު ކުރުމާ އެކަހަލަ ކަންތައްތައް ވެސް އެބަހުރި. ދެން އެމީހުން ޖަވާބުދާރީ ކުރެވެނީ ކިހާވަރަކަށް ކަމެއް. އެހެން ނޭނގެ ދެން ހަމަ މި އެ މައްސަލައެއް މިސާލަކަށް ފުލުހަކު ހައްޔަރު ކޮށްފަ ދެން އެ ދާ ވާނުވާއެއް ނޭނގޭ ހިސާބަކުން އެގޮތަށް މިދަނީ. އެހެން. އޭގެވެސް ވާގޮތަކީ ހަމަ މިސާލަކަށް މި ކޮމިޝަނަރަކަށް ހުންނަވާ ބޭފުޅަކު އެހެން މައްސަލައެއް ދިމާވެގެން ސޯޝަލް މީޑިއާގަ ދެން މާ މީހުންތައް ޝަކުވާ ކުރަން ފަށައިފިއްޔާ ބުނާނެ މި ޓުވީޓެއް ކުރައްވާފަ ނޫނީ ސްޓޭޓްމަންޓެއް ނެރެފަ މިހާރު އެ މައްސަލަ ދަނީ ބަލަމުންނޭ. ދެން އެ ވައްލާހު އަޢުލަމް. އެ ހިސާބަށް އެ ނިމުނީ. އެހެންވެ އެ މައްސަލަ ނިންމާފަ މި މައްސަލަޔާ ގުޅިގެން މި މީހާ ދޭތެރޭ މި ފިޔަވަޅު ވެސް އަޅައިފީމޭ. އެގޮތަށް ވެސް ހަމަ ސްޓޭޓްމަންޓު ދެއްވަންވީތޯ ނޫންތޯއޭ، ނޫނީ މި ނޫހަށް ވެސް މައުލޫމާތު ދެއްވަންވީ ނޫންތޯ. އާއްމު ރައްޔިތު މީހާޔާ ހަމަޔަށް އަސްލު މި ކަންތައްތަކުން މި އެންމެ ރަނގަޅަށް އެންމެ މި ސާފްކޮށް މި ހުރިހާ ކަމެއް މި އެނގި ހާމަވެގެން ދާގޮތަށް މައުލޫމާތު ފޯރުކޮށްދޭނަމަ އަސްލު ފުލުހުންނާ ދޭތެރޭގަ މި ރައްޔިތުން އިތުބާރު ކުރާނެ މިހާރަށްވުރެ ބޮޑަށް. ދެން އަނެއްކާ އަނެއްކަމަކީ ފުލުހުންނާ ދޭތެރޭގަ އަސްލު ހަމަ ގިނަ ރައްޔިތުން މި މައްސަލައެއް ދިމާވެގެން އުޅޭއިރަކު މި އިތުބާރެއް ނުކުރާނެ. ބުނާނެ ފުލުހުންނަށް އެނގިޔަސް މި ނުވާނެ ކަމެއް އެމީހުންނެއް ނުވެސް އަންނާނެ. އަޅުގަނޑު ކުރިން ޕްރޮގްރާމެއްގަވެސް ވާހަކަ ދެއްކިއިރު ފާހަގަކުރިން މިދިޔަ ވިއްސާރައިގަ ހަމަ ހުޅުމާލޭގަ އަޅުގަނޑު ޕާސަނަލީ އަޅުގަނޑު ހަމަ މި ފުލުހުންނަށް ގުޅިން މި ހަބުރި އިމާރާތަކުން ޕްލައިވުޑް ފިލައެއް މަގުމައްޗަށް ވެއްޓިގެން. ހުޅުމާލޭގަ އެބޭފުޅުންނަށް އެތަނަށް އާދެވުނީ ބަރާބަރު 45 މިނެޓު. ހަމަ ބަރާބަރު 45 މިނެޓުން އެބޭފުޅުންނަށް އާދެވުނީ. އަނެއްކާ އާދެވުނު 45 މިނެޓުން އާދެވުނީ ވެސް ހަމަ އަޅުގަނޑު ތިން ފަހަރަށް ގުޅައިގެން. އެހެން. މި ރޭގަ އުޅެނީ މި މިސާލަކަށް އެމީހުންގެ ތަމްރީނުތަކުގެ މައްސަލައެއް ހޭ ނޫނީ މި ގާނޫނުތަކުގެ މައްސަލަ ކިހިނެއްބާ؟ އަޅުގަނޑަށް ހީވަނީ އަސްލު މިސާލަކަށް ހުޅުމާލޭގަ 45 މިނެޓުން އާދެވުނީމަ އެއީ ދެން ތަންކޮޅެއް ބޮޑުވަރު ކަންނޭނގެ އަސްލު. މިސާލަކަށް މާލޭގަ ނަމަ ދެން އަޅުގަނޑުމެން ގަބޫލުވެސް ކޮށްފާނަން މިތާ ޓްރެފިކާ އެއްޗެހި. ހުޅުމާލޭގަ 45 މިނެޓުން އާދެވުނީމަ ދެން ތަމްރީނުގެ މައްސަލައެއް ނޫން ކަންނޭނގެ އަސްލު އެ އުޅެނީ. ތަމްރީނުވެސް ދޭ ހަމަގައިމުވެސް އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެން ފައިސާއިން ފުލުހުންނަށް ހޭދަކުރޭ. އެ ހަމަ އެންމެ މި އާދައިގެ ރައްޔިތު މީހާވެސް ހަމަ ގަބޫލު ކުރާނެ ކަމެއް، އެނގޭނެ ކަމެއް. ތަމްރީނުތަކުގެ މައްސަލައެއް ނޫން ކަންނޭނގެ. މި ސިޔާސީ މީހުންގެ ނުފޫޒާ މިކަންތައްތަކުން ގޮސް މި މުއައްސަސާ މުޅިން ސިޔާސީ ކުލަ ޖެހިގެން ގޮސް ފުލުހުންގެ ތެރެއިން އިސްކޮށް ތިއްބަވާ މީހުން ވެސް އެ ސިޔާސީ ކަންތައްތަކުގަ އަމަލު ކުރައްވާ ގޮތްތައް އޭގެ ދަށުގަ ތިއްބަވާ ބޭފުޅުންނަށް ވަރަށް ކައިރިން ހާމަކަން ބޮޑު ގޮތެއްގަ ފެންނާތީ އެމީހުން ވެސް ފަރުވާކުޑަ ކުރަނީ ކަންނޭނގެ އަސްލު. މިކަން މިގޮތަށް ކުރިޔަސް ދެން ތިމަންނަގެ މިވެނި މީހަކު އެބަ ހުއްޓޭ ވަރަށް ސިޔާސީ މީހަކާ ވަރަށް ގާތުގަ، އެހެންވީމަ ތިމަންނައަކަށް މާބޮޑު ކަމެއް ނުވާނެ ދޯ. އެހެންވީމަ އެ މިސާލަކަށް ބުނަންޏާ އެގޮތަށް ކަންނޭނގެ އަސްލު އެވަނީ. އެ ތަމްރީނުތަކާ އެއްޗިހި ދީފަ، މި ރާއްޖޭން ބޭރުގަ ހަދާ ތަމްރީނުތަކުން އަޅުގަނޑުމެންގެ މި ދިވެއްސަކު ގޮއްސިޔާ ވަންނާނެ ފަހުރުވެރި އެއްވަނަ ހޯދައިގެން، އެ ސިފައިންގެ މީހެއްވިޔަސް ފުލުހުންގެ މީހެއްވިޔަސް. އެހެންވީމަ އޭގެ މާނަޔަކީ އަޅުގަނޑުމެންގެ އެ ގާބިލްކަން އެބަހުއްޓޭ. އެކަމަކު މިކަން ނުކުރަނީ މިބުނާ ސިޔާސީ މީހުންގެ މި ކުލަވަރުގަ އެ ފުލުހުންގެ ވެރިންނަށް ތިއްބަވާ ބޭފުޅުން ޖެހިގެން އެ މަންޒަރު އޭގެ ދަށަށް ތިއްބަވާ ފުލުހުންނަށް ވަރަށް ހާމަކަން ބޮޑު ގޮތެއްގަ ފެންނާތީވެ. އެހެންވީމަ އެމީހުންނަށް އެމީހުން އޭގެ ނާޖާއިޒް ފައިދާ ދެން އަނެއް ކަމަކީ މިހާރު މި ޑްރަގްގެ މައްސަލަ، މަސްތުވާތަކެތީގެ މައްސަލަ، އެ ހަމަ މި އެންމެ ބޮޑު އެއް މައްސަލަތާ ރާއްޖޭގެ. ދާދި ފަހުން މި ފުލުހުން ބުނަނީ މަސްތުވާތަކެތި ގެ މި ވިޔަފާރި ކުރާ ކެފޭތަކުގަ. ދެން އެ ވަރަށް ހައިރާންވާ ކަހަލަ ކަމެއް ނޫން. މި ކެފޭތައް ތިމަންނަމެން ބަންދުކޮށްފީމޭ. ކެފޭތަކުގަ ފޯރި މަރަން ފަށައިފީމޭ އެކަހަލަ ގޮތަކަށް ބަންދުކޮށްފީމެކޭ ވެސް ނޫން. އެހެންވީމަ މި އެތަންތަނުގަ މިސާލަކަށް ބަންދުކުރި ވާހަކަ މި ބުނެފަ. ދެން އޭގެ ފަހުން މި ނިޔާ ތި ފާހަގަކުރިހެން އޭގެ ފަހުން ދެން ވާ ގޮތެއް ނޭނގެ. ދެން އެމީހުންގެ އަމަލުތައް ހުންނަނީ ކިހިނެއްތޯ އެކަހަލަ އެއްވެސް ކަމެއް ސާފެއް ނުވޭ. ސާފެއް ނުވާނެ. ދެން އަނެއްކާވެސް އެކަހަލަ ކޮންމެސް ކަމެއް ހިނގީމަ އެމީހުން ބުނާނެ މިވެނި ތާކު މިވެނި ކަމެއް ކުރީމޭ. މިހާރު ތި މަސްތުވާ އެއްޗެހީގެ މައްސަލައިގަސް ވާގޮތަކީ މި އަސްލު ހަމަ އަޅުގަނޑަށް ބުނެވޭނީ މިސާލަކަށް ފުލުހުންގެ މި ކޯޓުތަކުން މި ބުނަނީ ފުލުހުންގެ މިވެނި ކަންތައްތަކެއް ފުރިހަމަ ނުވާތީ މައްސަލަ ކޯޓަކަށް ވެއްދޭކަށް ނެތޭ، ނޫނީ ކޯޓުން ބޭރުވިއްޔޭ. އެކަމަކު ފުލުހުންނަށް ކަނޑައެޅިގެން އެބަ އެނގޭ ކޯޓަށް ދާއިރު މިވެނި ކަންތައްތަކެއް ފުރިހަމަ ވެފަކަން ހުންނަން ޖެހޭނީ، އެހެން ނޫނީ މި މީހުން ގަބޫލެއް ނުކުރާނެކަން. އެހެންވެއްޖެ އެ ކަންތައްތައް ފުރިހަމަ ނުކޮށް އަސްލު ފުލުހުން އެ ކޯޓަށް ވައްދަން ނޫނީ މި ދައުވާ ކުރަން އެ ފޮނުވަން ޖެހޭ އޮފީހަކަށް ފޮނުވާނީ ވެސް އަސްލު ބޭކާރު މަސައްކަތެއް ކުރަން ކަންނޭނގެ. ދެން މިއޮތީ ބޭރު މީހުންގެ މައްސަލަ. ބޭރު މީހުންގެ މައްސަލައިގަ ވެސް ފުލުހުންގެ ދައުރު ހަމަ ވަރަށް ބޮޑު. ބޭރު މީހުންގެ ކަންކަމުގަ ފުލުހުން މިސާލަކަށް ބުނަންޏާ މަގުމަތިން މި ނޭދެވޭ ކަމެއް ކޮށްގެން މި ބިދޭސީއަކު ހުއްޓުވައިގެން އަޅުގަނޑުމެންނަށް ހަމަ އާންމުކޮށް މަގުމަތިން ފެންނަ މަންޒަރުތައް މީ ހަމަ މި އަޅުގަނޑަށް އެކަންޏެއް ނޫން، ހަމަ އެތައް ބައިވަރު ރައްޔިތުންނަކަށް ފެންނާނެ. ގަވާއިދާ ހިލާފަށް އުޅޭ ބޭރު. ގަވާއިދާ އެއްގޮތަށް އުޅުނަސް، ގަވާއިދާ ހިލާފަށް އުޅުނަސް، މިސާލަކަށް މަގުމަތިން އެ ބިދޭސީއަކު ކަމެއް ކޮށްގެން ހުއްޓުވައިފިއްޔާ އޭނަގެ ކާޑު ނަންބަރު ނަގާފަ މީ އަނެއް ކޮންމެސް ވާހަކައެއް ދައްކާފަ އޭނަ ދޫކޮށްލާނެ. ދިވެހި މީހާ ވެއްޖިއްޔާ އެ ހިސާބުން ހައްޔަރަށް އެދަނީ. ހަމަ ސޭމް ކުށް ނޫނީ އެ ހަމަ ކޮންމެސް ކުޑަކުޑަ ކަމެއް، އެ ހަމަ ކުޑަކުޑަ މި ކަމެއް ކޮށްގެން. ދެން އަނެއްކާ އަނެއްކަމަކީ މި ތަހުގީގުތައް މިހާރު މިސާލަކަށް މި ދާދި ފަހުން މި ހިނގާ އުޅޭ މަރުގެ މައްސަލައިގަ ވެސް މިހާރު ކިހާ ދުވަހެއް އަދިވެސް ތަހުގީގު ނުނިމޭ. ތަހުގީގު ނުނިމޭ. ނުނިމޭ. ދެން އޭގަ އެކި ކުލަ ޖެހެމުން ގޮސް ރައްޔިތުންގެ މެދުގަ އެކަމާ މެދު، އެ ރަށެއްގެ ރައްޔިތުންގެ މެދުގަ، އެހެން ރަށްރަށުގެ ރައްޔިތުންގެ މެދުގަ އެކި މި ޒާތް ޒާތުގެ ގޮތަށް މި ކުލަ ޖެހެމުން ގޮސް އެކި ވާހަކަ އެކި މީހުން ދައްކާ ހަމަ ހުރިހާ ކަމެއް ފުލުހުންނަށް މި އަންނަނީ. އަސްލު އަންނައިރު އެ ފުލުހުން ވެސް ކީއްވެގެންބާއޭ މިކަންކަން އަސްލު ރަނގަޅުކޮށް އަވަސްކުރަން މި މަސައްކަތްތަކެއް ނުކުރަނީ؟ އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލާނަން މި އުތުރުގެ ރަށެއްގަ މި ލޮކްޑައުން ތެރޭގަ ދަންޖެހި މަރުވި މި ފިރިހެން ހަމަ ޒުވާން ކުއްޖެއް. އެ ކުއްޖާ މަރުވީ ދެން އޭރުގަ ނޫސްތަކުން ފެނުނު މައުލޫމާތަށް ބަލާއިރު، މި ލޯބިވެރިޔާ ކޮންމެސް މައްސަލައެއް ޖެހިގެން މަރުވި ވާހަކަ މި އޮންނަނީ. އޭނަގެ ފޯނަކީ އާދައިގެ ރެޑްމީ ފޯނެއް. އެކަމް އޭނަ ފޯނު އެބައިން އެ އާއިލާއާ ހަވާލުކޮށްފަ ފުލުހުން އެ މައްސަލަ ބަލާ ނިންމާފަ، އެ ފޯނުގެ ލޮކް ކޯޑެއް ތިމަންމެންނަކަށް ނުހުޅުވުނޭ ކިޔާފަ. ލޮކް ކޯޑް ނުހުޅުވުނު. ލޮކް ކޯޑް ނުހުޅުވުނު. މި ދައްކަނީ މި ފުލުހުން، މި އާދައިގެ ފޯނެއްގެ ވާހަކަ މި ދައްކަނީ ހަމަ މި ތިމަންމެންނަށް ލޮކް ކޯޑް ނުހުޅުވުނޭ ކިޔާފަ، އާއިލާ ހަވާލުކޮށްފަ އެބަ. މި ބުނެދޭން މިއުޅޭ ވާހަކަޔަކީ މިސާލަކަށް ރައްޔިތު މަޖިލިސް މެމްބަރެއް ނޫނީ، މިނިސްޓަރެއް ނޫނީ، ތަންކޮޅެއް މި ހަރުކުލައިގެ މީހެއްނަމަ، އެމީހުން އެ ފޯނު ހުޅުވައިގެން ބަލަން ވެސް ބަލާނެ. އެކަ އާދައިގެ ރައްޔިތު މީހާ ވީމަ، އޯކޭ، ދެން ދަންޖެހި މަރުވީ މައްސަލައެއް ނެތްތާ. ދެން ދެން މަރުވީމަ ދެން އެ ހިސާބުން އަދި ތަހުގީގު ކުރިޔަސް އަނެއްކަމެއް ކުރިޔަސް މީހެއްގެ ބޮލަކު އެކަމެއް ނޭޅޭނެތާ. އެހެންވީމަ އޭގެ ގޮތުގެ މިހާރު ރައްޔިތު މަޖިލިސް މެމްބަރު ވެސް މި އެ ބޭނުންވާ މެމްބަރުގެ ފޯނު ހުޅުވޭނެ. އަދި އެތަންކޮޅު ވެސް އަންނާނެ. ރައްޔިތު މަޖިލިސް މެމްބަރު ވެސް ހަމަ ތިބުނާ ތަންކޮޅު އަންނާނެ. ފުލުހުން މިސާލަކަށް އެއްކޮޅު މެމްބަރެއް ނޫނީ އިދިކޮޅު މެމްބަރެއް. މިކަހަލަ ކޮންމެސް ގޮތަކަށް ކަންނޭ ތިކަން ވެސް ދާނެ. ފުލުހުން ހުޅުވަން ބޭނުން ފޯނު ހުޅުވާނެ. މިދެންނެވި މިސާލަކަށް ފުލުހުން އެ ފޯނު ހުޅުވައިގެން އޭގަ ހުރި މައުލޫމާތުތައް ބަލަންވީނުން އެމީހުންގެ ރެކޯޑަށްޓަކާ ވެސް. ހަމަ އެންމެ ރަނގަޅުތާ. މިސާލަކަށް އާދައިގެ ރައްޔިތު މީހާ ވީމަ، އޯކޭ ދެން އޭނަ އެ ހިސާބުން މިސާލަކަށް އަމިއްލައަށް މަރުވީމަ ދެން އެ މީހަކު ކުރާނެ ކަމެއް ނެތްތާ. އެ ނިންމާ އެ އާއިލާ ހަވާލުކޮށްފަ ފޯނު. އެހެންވީމަ. އެހެންވީމަ. އެއީ ހާލަތު ހުރި ގޮތަކީ. ދެން މިހާރު މި މަޖިލިސް މެމްބަރު ނޫނީ މި އަނެއް ހައި ޕޯސްޓެއްގަ ހުރި މީހަކު ވެއްޖެއްޔާ ހަމަ އަތް ނުލެވޭ ތަން މި ފެންނަނީ. މެމްބަރުން އެބަ އުޅޭ ހަމަ އެގޮތަށް މި މަގުމަތީގަ ވެސް އަދި އެހެން ތަންތަނުން ވެސް އެބަ ފެނޭ. އެކަމް ނޭނގެ ދެން އިއްޒަތްތެރި ވީމަ ކަމެއް ވެސް ހަމަ މި ފުލުހުންނަކަށް އަތެއް ނުލެވޭ އެމީހުން، ބައެއް މީހުން ގައިގަ. އެކަމަކު އާދައިގެ މީހާ ވެއްޖެއްޔާ ހަމަ ޓަސްލާފަ ނަގާފަ ޖިޕަށްލައިގެން ގެންގޮސް ހަމަ ހައްޔަރުކުރަން. އެހެންވީމަ އެކަހަލަ ގޮތަކަށް މި ދަނީ. ދެން އަޅުގަނޑުމެން ބަލާލާނީ މި ޑޮލަރުގެ ވާހަކަވެސް ވަރަށް ގަދަޔަށް ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ދެކެވޭ ވާހަކައެއް މި. މި ޑޮލަރުގެ ވާހަކަޔާ ވެސް ހަމަ ފުލުހުންނާ ގުޅުން އެބަހުރި. މިސާލަކަށް މި ބޮޑުތަކުރުފާނު މަގުގަ އާޓިފިޝަލް ބީޗް މި ސަރަހައްދުގައި އިންނަ ޑޮލަރު އޭޓީއެމް ކައިރީގަ 24 ގަޑިއިރު ފުލުހަކު މި ޑިއުޓީގަ ފޯނާ ކުޅެން އިނދެ. އެބަ އިނދެ. 24 ގަޑިއިރު ހަމަ ޑިއުޓީގަ ފޯނާ ކުޅެން އެތާގަ ފުލުހުންގެ ޔުނީފޯމް ލައިގެން މީހަކު އެބަ އިނދެ. އެކަމަކު އެތަނުން މީހަކު އޭޓީއެމުން ނުކުމެއްޖިއްޔާ، އެތާ ތިބޭ ބަންގްލަދޭޝް މީހުން އެބަ، މިސާލަކަށް އެމީހުންގެ ބަހުރުވައިންނަމަ، ކޮބާ ބްރޯ، ޗޭންޖް، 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 މިހެން ކިޔަ ކިޔާ މި ތިބެނީ. އެ ސުވާލަކީ މިސާލަކަށް ބުނަންޏާމު އެތާގަ 24 ގަޑިއިރު ފުލުހަކު ފޯނާ ކުޅެން ޑިއުޓީގަ އިނދެ، މިކަންތައްތައް މިހެން މި ހިނގަނީ، މި ހަމަ ފުލުހުން ގަސްތުގަ އަޅާލަން ބޭނުން ނުވަނީ ނޫންހޭ. މިސާލަކަށް ބަނގްލަދޭޝް މީހާ ނޫނީ ބިދޭސީ މީހާ މި އައިސް ހުންނާނީކީ ހަމަ ގައިމުވެސް ކޮންމެސް އުސޫލެއްގެ ތެރެއިން މި ގައުމަށް އެމީހާ އެތެރެވެފަ ހުންނާނީ ކޮންމެސް މީހެއްގެ ހަވާލުގަ، ކޮންމެސް ކުންފުންޏެއްގެ ހަވާލުގަ، ކޮންމެސް މަސައްކަތެއް ކުރަން. އެމީހާ ނާންނާނެތާ މަގުމަތީގަ ޑޮލަރު މާރު ކުރަން އުޅޭކަށެއް. އެގޮތަކަށް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ މި ގައުމަށް އެތެރެވެފަ ހުރި މީހަކު ހުންނާނެ ހެންނެއް. އަދި ގަވާއިދުން ވެސް، ގަވާއިދުން ނޫން ގޮތަށް ވެސް، ހަމަގައިމުވެސް މަގުމަތީގަ ޑޮލަރު މާރު ކުރަން އުޅޭކަށެއް ބިދޭސީއަކު އެތެރެ ވެފައެއް ނުހުންނާނެ މިތާކު އެ ލިޔެކިޔުމެއް. އެ ވަޒީފާއަކަށް ނާދެވޭނެ. ދެން އަނެއްކާ އަނެއްކަމަކީ، މި ކުރީދުވަހު ނޫހުން އަޅުގަނޑުމެންނަށް މި ފެނިގެން ގޮއްސަ ހުންނާނެ މި އެމްއެމްއޭ މީހަކު ވަރަށް ވަރުގަދަ އިންޓަވިއުއެއް ދީފަ ޑޮލަރުގެ ވާހަކައިގަ ހަމަ މި ވާހަކަތަކެއް ދައްކާ ފުލުހުންގެ މި ތަހުގީގު ކުރަން އުޅޭ މީހުންގެ ތެރެއިން އިސް މީހަކު ވަރަށް ވަރުގަދަ އިންޓަވިއުއެއް ދީފަ. އަޅުގަނޑު ވެސް ކީން އެ ހަބަރު. އަޅުގަނޑަށް ހަމަ މި ފާހަގަ ކުރެވެނީ ހުރިހާ ވާހަކައެއްގެ ފުލުހުން ހަމަ މި ދަންނަވަނީ ވަރަށް ބައިވަރު ގޮންޖެހުންތައް އެބަހުއްޓޭ، ވަރަށް ބައިވަރު ގޮންޖެހުންތައް އެބަހުއްޓޭ، ވަރަށް ބައިވަރު ގޮންޖެހުންތައް އެބަހުއްޓޭ. އަޅުގަނޑުމެން ދިވެއްސަކު މީގެން ކަމެއް ކުރަން މަގުމަތީގަ އެންމެ 5 މިނެޓް މަޑުކޮށްލިޔަސް އެމީހާ ހުންނާނީ ހައްޔަރުގަ. ހައްޔަރުގަ ގޮޅީގަ ނޫނީ ޖުރުމާނާ. ކޮންމެސް ގޮތަކުން. ބޮޑަށް ކައިރީ ހަމަ ތިބުނާ ގޮތަށް ޖޫރިމަނާއަކާ ހިސާބުން ސަލާމަތްވާނެ. މިހާރު ދެން ޖުރުމާނާ ވަރަށް ގިނަ ވެއްޖެއެއްނު. ދެން އެހެންވީމަ، މި އެތާގަ އެބަ އުޅޭ ހަމަ ގައިމުވެސް މި 10 ވަރަކަށް 15 ވަރަކަށް މީހުން އޭޓީއެމް ކައިރީގަ މުޅި އެ ސަރަހައްދުގަ އާޓިފިޝަލް ބީޗް ތެރެއަށް އެއްކޮށް އުޅޭނެ. އެހެންވީމަ އަޅުގަނޑުގެ ސުވާލަކީ، މިސާލަކަށް ބުނަންޏާމު، ބެންކް އޮފް މޯލްޑިވްސްގަ ވެސް ވަރަށް ބައިވަރު ކެމެރާ އެބަ ހުރޭ، އެއީ ފައިސާއާ ގުޅުންހުރި ކަންކަމަށް ވާތީވެ އޭޓީއެމް ތައް މި ކަވަ ކުރަން ވެގެން އަތުރާފަ. މިސާލަކަށް ބެންކުން ވެސް އެބަ ހުރި ހަމަ މި މީހަކު މާލޭގަ އެކި ތަންތަނުގަ ހުރި އޭޓީއެމްއަށް ހަމަ އެކަކު ގޮސް މިހެން ކާޑު ޖަހާފަ، އަނެއް ތަނަށް ގޮސް ކާޑު ޖަހާފަ، އެ ކެމެރާ ބަލާފަ އެ މީހާ އަތުލައިގަނެފަ ވެސް އެބަހުރި ބެންކް އޮފް މޯލްޑިވްސް. އެހެންވެއްޖެ މިކަންކަން ވެސް ހަމަ އެތާ ހުރި ކެމެރާތަކަށް ވެސް އަރާނެތާއޭ. އެހެންވެއްޖިޔާ އަސްލު ހަމަ ފުލުހުން މި ޑޮލަރުގެ މި ކަޅުބާޒާރުގެ ކަންތައްތަކާ ވެސް ހަމަ އަޅާ ނުލަނީ. ގަސްތުގަ އަޅާ ނުލަނީ އަޅުގަނޑަށް ދެންނެވެ. ދެން ރަނގަޅު މީހަކު އެތަނަށް މައްސަލައެއް މިސާލަކަށް ރިޕޯޓް ކޮށްފިއްޔާމު، އަދި ނުބަލާ ވާހަކައެއް ވެސް ނޫން. ބެލުމުގަ ވެސް ހަމަ އަޅުގަނޑަށް ހަމަ އެ ހަބަރު ކިޔާލިއިރު ވެސް އެ ފުލުސް މީހާ އިންވެސްޓިގޭޓް ކުރަން އުޅޭ މީހާ ހަމަ މި ތިން ޖުމްލައިން އެއް ޖުމްލަ ހަމަ މިކަމުގެ ވެސް ގޮންޖެހުންތައް އެބަހުއްޓޭ، މިކަމުގެ ވެސް ގޮންޖެހުންތައް އެބަހުއްޓޭ، މިކަމުގެ ވެސް، މި ގޮންޖެހުމުން އަރާގަންނާނެ ދުވަހެއް ނާދޭ 89 ފެށިގެން 2021. ރާއްޖޭގަ ހިނގާފަ ހުރި ބޮޑެތި މަރުތަކުގެ މައްސަލަތައް ވެސް ހަމަ އެ ހުރި ގޮތުން ހުރީ. 4، 5 އަހަރު، 6 އަހަރު، 10 އަހަރު ވެފަ ހުރި މައްސަލަތައް އަދިވެސް. އެހެންވީމަ ދެން އޭގަ މި ސުވާލެއް ނެތް ފުލުހުންގެ ހަމަ މި ފުލުހުންގެ މުއައްސަސާ ވަރަށް ފީކަޅާފަ. ދެން އެ ފީކަޅާ ވާންޖެހޭ މި ކަމެއްވެސް މިސާލަކަށް މި ފާހަގަކުރަން. މިސާލަކަށް އަޅުގަނޑުގެ ބޭބެ، މިސާލަކަށް އަޅުގަނޑު ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހުންނަ ކަމަށް ވެއްޖެ އަޅުގަނޑުގެ ބޭބެ ފުލުހުންގެ ވެރިޔަކަށް ލާންދެން އަޅުގަނޑަށް އެ ފުލުހުންގެ ހިދުމަތް ރައްޔިތުންނަށް ދޭނެ ގޮތެއް ނެތް. އަޅުގަނޑަކަށް އަޅުގަނޑު ބޭބެއާ ދިމައަށް އެއްޗެއް ބުނާކަށް ހަމަ ގައިމުވެސް ނުކެރޭނެ. އަޅުގަނޑު ނުދަންނަ މީހަކާ ދިމައަށް އެއްޗެއް ބުނާ ބީދައިން ނޫނީ އެ ބުނާ ރާގެއްގަ އަޅުގަނޑަކަށް ނުކެރޭނެ ބުނާކަށް. އަދި އަޅުގަނޑުގެ ބޭބެވެސް އަޅުގަނޑު ވީމަ މިކަން ކޮށްފިޔާ ބޭބެ އޯކޭ ވާނެ، ނޫނީ ކޮއްކޮ އޯކޭ ވާނެ ކިޔާފަ ހަމަ ކުރާނެ ބައިވަރު ކަންތައްތައް ވެސް ހުންނާނެ. އެހެންވީމަ މި އަސްލު ހަމަ މި މޫނުމަތީގެ ވަރަށް މަންޒަރު ހަޑިވާނެ ކަމެއް ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހުންނަވާ ބޭފުޅެއްގެ ޅިޔަނަކު ނޫނީ ބޭބެއަކު ނޫނީ ތިމާގެ މީހަކު ފުލުހުންގެ މި ނޫނީ މި ސިފައިންގެ އެންމެ މަތީ، މި ސިފައިންގެ ޔުނީފޯމް އަޅާ އެންމެ މަތީ މީހަކަށް ހަމަޖައްސާ ބެހެއްޓުން ނޫނީ ފުލުހުންގެ އެންމެ އިސް މަގާމުގަ މި ކައިރި މި ތިމާގެ މީހުން ބޭތިއްބުމަކީ. ދެން އެއީ އެންމެ ގަދަޔަށް ދެން މި ސަރުކާރުގެ ހަމަ މި އިސްކޮށް މިއޮތް އެމްޑީޕީން ދެއްކި ވާހަކަ މައުމޫނުގެ ސަރުކާރު ވައްޓާލުމަށްޓަކާ ހަމަ ގާތް ތިމާގެ މީހުންނަށް ވަޒީފާ ދިނުމާ، އިސް މަގާމުތަކަށް މީހުން ގެނައުމާ އަދި އެ ވާހަކަތަކެއް. ދެން ހަމަ ހަގީގަތުގައި ހަމަ ނުފޫޒު ފޯރާނެ އެކި ގޮތްގޮތުން. ވަރަށް ބޮޑަށް ފޯރާނެ ހަމަ. ދެން އޭގަ މި ސުވާލެއް ނެތް އެންމެ އާދައިގެ ރައްޔިތު މީހާއަށް ވެސް ހަމަ މިކަންތައްތައް ހަމަ މި ވަރަށް ފަސޭހައިން ފަހުމްވެގެން ދާނެ މި ކަންކަން މި ހުންނަނީ. އެހެންވެ ފުލުހުންނަކީ ވަރަށް މި މާތް މަގްސަދެއްގަ އަޅުގަނޑުމެން ހަމަ އެންމެން ވެސް ގަބޫލުކުރޭ މި ފުލުހުންގެ ހިދުމަތް އަޅުގަނޑުމެންނަށް ބޭނުން ހަމަ. އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަން ހަމަ ފުލުހުންގެ ފަރާތުން ވެސް، ސިފައިންގެ ފަރާތުން ވެސް ބޭނުން. އެކަމަކު މި ފުލުހުންނާ ދޭތެރޭގަ މި އޮންނަ މި ޔަގީންކަމާ އިތުބާރާ މިސާލަކަށް އިއްޔެގަ އަޅުގަނޑު ފޭސްބުކުން ފެނުނު، މި ސޯޝަލް މީޑިއާގެ ވާހަކަ އަޅުގަނޑުމެން މިހާރު ނުދައްކާ ވަކި ދައްކާނެ އިތުރު ވާހަކައެއް ވެސް ނޯންނާނެ. އެހެންވެ މި ވާހަކަ މި ދައްކާލަނީ. މި ސީސީޓީވީ ފުޓޭޖެއް، މި ވީޑިއޯ ކޮޅެއް ކޮންމެސް ފިހާރައެއްގެ ތެރެއަށް މި ބަޔަކު ވަދެގެން ހަމަނުޖެހުމެއް ހިންގޭ ވީޑިއޯއެއް ލާފަ، މި އެ ބޭފުޅަކު ލިޔެފަ އިންނަނީ މި އަޅުގަނޑު މި މީހުން ހޯދާނަމޭ، އަދި މީގެ ބަދަލުވެސް ހިފާނަމޭ. ދެން ތަންކޮޅެއް މި ހަޑި އިބާރާތަކުން އެއްޗެއް ލިޔެފަ، މިސާލަކަށް ބޮއެގެން ދެން އެތަންކޮޅު އަޅުގަނޑު މި ނުބުނެވޭނެ ބުނެފައިން ގޮތަކަށެއް ދޯ. އެހެންވީމަ އަޅުގަނޑު ސުވާލަކީ ދެން ހަމަ އެއާ ވިދިގެން ބޮއެގެން އަޅުގަނޑުމެންނަށް އުނދަގޫނުކޮށް ތިބޭށޭ. ދެން އަނެއްހެން ރީތިކޮށް ބުނަންޏާ ބުނެވޭނެ އޭގެ އޮތީ. ދެން އެ އިބާރާތަކުން ނޫން މި ބުނަނީ. އަޅުގަނޑަށްވެސް އެނގެޔޭ ވަޅިޖަހަން ވެސް، އަޅުގަނޑަށް ކުޑަކޮށް މާރާމާރީ ވެސް ހިންގަން އެނގެޔޭ. ދެން އަޅުގަނޑު އޭގެ މި އެ ބޭފުޅަކީ ކޮން ބޭފުޅެއްތޯ ބަލާލިއިރު މި ފޭސްބުކްގައި ހުރި މައުލޫމާތަކީ ތެދު މައުލޫމާތު ކަމެއް އަޅުގަނޑަކަށް ނޭނގެ. މި އެމްއެންޑީއެފްގަ މަސައްކަތް ކުރައްވާ ބޭފުޅެއް ކަމަށް އޭގެން ފެންނަނީ. އެހެންވެ އަޅުގަނޑު މި ސުވާލަކީ މިސާލަކަށް ބުނަންޏާ ސިފައިންގޭގަ އުޅޭ މީހަކު އެގޮތަށް ސޯޝަލް މީޑިއާގަ އަސްލު ބުނާނީ ފުލުހުންނާ ދޭތެރޭގެ އިތުބާރު އެބޭފުޅާއަށް ވެސް ނެތީމަތާ. އެހެންނަމަ މިސާލަކަށް އެ އަދި ފުލުހުންނާ، ފުލުހުންގެ ތެރޭގަ ވެސް ކޮންމެސް ވަރަކަށް ދަންނަ މީހުން ވެސް އުޅޭނެ ކަންނޭނގެ ސިފައިންގެ މީހެއް ވީމަ. ނޫނީ އެ ހަމަ ރަސްމީ ހައިސިއްޔަތުން ފުލުހުންނަށް ވެސް ހަމަ ރިޕޯޓް ކުރަން ވީނުންތާއޭ މިސާލަކަށް އެބަހުރި ވީޑިއޯ. ދެން އަޅުގަނޑުމެންގެ ވީޑިއޯ މާލޭގަ އެބަހުރި މި ވަރަށް ބައިވަރު ތަންތަނުގަ ފުލުހުންގެ ކެމެރާ ހަރުކޮށްފަ. އަޅުގަނޑަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރެވޭ ފުލުހުން ވަރަށް ބަރާބަރަށް މި ކެމެރާތައް ބަލާކަން. ވަރަށް ރަނގަޅަށް ހަމަ ކެމެރާތައް ބަލާކަން. އެމީހުންނަށް އެ ކެމެރާތަކުން، ކެމެރާތައް އެ ފެންނަ ހިސާބުތައް ހަމަ މޮނީޓަ ކުރެވޭކަން. އެކަމަކު މި ވާގޮތަކީ ކަމެއް ހިނގާފިއްޔާމު ކެމެރާ އިންނަނީ ކޮންމެސް މައްސަލައެއް ދިމާވެފަ. ކޮންމެސް މީހެއްގެ ނުފޫޒު ވަދެގެން ކުށެއް މީހަކު ކުރާ ތަން އެ ސަރަހައްދުގަ ކެމެރާ ހުރިތޯ ބަލާފަ މި ހުރިހާ ކަމެއް ކޮށްފަ މި ކުށްކުރާ މީހުން މިކަން މިސާލަކަށް މި ކުރަނީ. މިސާލަކަށް ސައިކަލެއް ވަގަށް ނެގީ، ނޫނީ މާރާމާރީއެއް ހިންގީ، ނޫނީ ގެޔަކުން ވައްކަމެއް އެއްޗެއް މި ކުރަނީ. މި ހުރިހާ ކަމެއް މި ކުރާއިރު މިހާރު އަޅުގަނޑުމެންގެ ޓެކްނޮލޮޖީ ހުރި ގޮތުން މި ހިންދީ ފިލްމުތަކުންނާ، އިނގިރޭސި ފިލްމުތަކުންނާ، ސީރީޒްތަކުންނާ، މި ހުރިހާ އެއްޗަކުން އަޅުގަނޑުމެން މި އިންޓަނެޓުގެ ޒަރީއާއިންނާ މި ހުރިހާ ގޮތަކުން މި ވައްކަން ކުރަން ޖެހޭ ގޮތާ މި ހުރިހާ އެއްޗެއް އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެބަ އެނގޭ. އެބަ އެނގޭ. އެހެންވެ، މި މީހުން ވެސް ހަމަ މި ސެކިއުރިޓީ ކެމެރާ ހުރޭތޯޔާ، މި ކޮން އެންގަލްއަކުން އައިސް ހުރި ކެމެރާއެއްތޯޔާ، މި މަސައްކަތް ކުރާ ކެމެރާއެއްތޯޔާ، މި ހުރިހާ އެއްޗެއް ބަލާފަ މި ކުރަނީ. ބަލާއިރު ދެން މި މީހުންނަށް ވެސް އެއްވެސް ގޮތެއް ނުހެދޭ ކެމެރާއަކަށް މި އިންނަނީ ފުލުހުންގެ ކެމެރާ ތަންކޮޅެއް ވަރުގަދަ ކެމެރާއެއްވީމަ ނޫނީ އަދި ފުލުހުންގެ ކެމެރާ ވީމަ ދެ މީހުން ވެސް ޖެހިލުން ވަނީ ކަންނޭނގެ މި ކުށްކުރާ ފަރާތްތަކުން ވެސް. އެހެން ވެއްޖެ ކަމަށް ވަންޏާ މި ކެމެރާތައް ބަލާކަން އަޅުގަނޑަށް ހަމަ 100% ޔަގީންކަމާއެކު އަޅުގަނޑަށް އެނގޭ ބުނަން. އަސްލު ކަމެއް ހިނގައިގެން ރަނގަޅަށް ފުޓޭޖަށް އަރާފަ ހުންނާނީ. މާނަ މި ފިހާރަޔަކުން ރިހާކުރު ފުޅިއެއް އެއްޗެއް ވަގަށް ނަގާފިޔާ ހުންނާނެ ކެމެރާއަށް އަރާފަ. އަދި މީހާ ހޯދަން މި އަނެއް، މީހާ ހޯދަން ވެގެން އިއުލާން ވެސް ކުރާނެ، މި ގޮވަން ވެސް ގޮވާނެ. ހުރިހާ ކަމެއް ވެސް ކުރާނެ. އެކަމަކު މީގެން އެއްވެސް ކަމެއް، މިއަށްވުރެ ބޮޑު ކަމެއް ހިނގާފިޔަކަށް ފުލުހުންގެ ކެމެރާއަކަށް އަރާގެންނެއް، އަދި މިވީހާ ތަނަކަށް އެމީހުންނަކަށް ނިންމުނު މައްސަލައެއް ނޯންނާނެ. އެހެންވެއްޖެ އޭގެ މާނައަކީ ކޮންމެސް ވަކި ހިސާބަކުން ކޮންމެސް ނުފޫޒެއް ވަދެގެން ހަމަ ހުއްޓެނީ އެތާ. ދެން އޭގަ ހަމަ އަސްލު އަޅުގަނޑުމެންނަށް ހަމަ ބުނެވޭނެ މި ސިޔާސީ ފަރާތްތަކުން މިސާ އަޅުގަނޑު އެންމެން ވެސް ދައްކާ ވާހަކަ މި މިސާލަކަށް ހަމަ މި ސިޔާސީ މީހުން މިސާލަކަށް މި މާރާމާރީއެއް އެއްޗެއް ހިނގައިގެން އުޅޭއިރު ވެސް ހަމަ ސޯޝަލް މީޑިއާ އަޅުގަނޑުމެންނަށް ފެންނާނެ ހަމަ އެ ހަބަރު ޝެއާ ކޮށްފަ ލިޔާ. މި ކޮންމެސް މަޖިލިސް މެމްބަރަކަށް ގުޅާނެ، މި މީހާ ބުނާނެ، އެކަން ދެން ކޮންމެސް ގޮތެއް ހަދާށޭ. މީގަ މި އިންނަ ގޮތަކީ މި މަޖިލިސް މެމްބަރު މި އިންނަނީ އެހެން. ދެން އަޅުގަނޑުމެން ގުޅައިގެން އެ ކަންތައް މި ދެން މަޖިލިސް މެމްބަރު ފުލުހުންގެ ކޮންމެސް މީހަކަށް ގުޅައިގެން އެކަހަލަ ގޮތަކަށް މި ސިސްޓަމް ތެރެއިން، މި އެ އޮންނަ ގާނޫނުތަކުގެ ތެރެއިން ކަންކަން ނުހިނގާތީ އެ ވާ ގޮތްގޮތް. އެ ގާނޫނު ތެރެއިން ނުހިނގާ ކަމުގެ އަސްލު އެންމެ ބޮޑު ހެއްކަކީ މިސާލަކަށް، މި މިހާރު ވެރިކަމުގަ ތިބި މީހުން ވެސް މި އެންމެ ބޮޑަށް ދައުވާ ކުރާ ކަންތައް އެއީ ތިން ބާރު އޮތީ ވަކިވެފައޭ ދޯ. ތިން ބާރު ވަކިވެފަ އިންއިރު މިސާލަކަށް ރައްޔިތުން މަޖިލީހާ، ރައީސުލްޖުމްހޫރިއްޔާއަކާ ކޯޓާ މި ތިންތަން މި އޮންނަނީ. އޮންނަ ކަމަށް ވާއިރު މި އިއްޔެ، މީގެ ދެތިން ދުވަސް ކުރިން މި ފެންނަނީ ކުރީގެ މިނިސްޓަރަކު މި މިނިސްޓަރަކަށް ދައުވާ ކުރަން ހަބަރެއް މި ޖަހާފަ މި އޮންނަނީ. މި ހަބަރަށް ބޭސްކޮށްފަ ރައްޔިތުން މަޖިލިސްގެ ރައީސަކަށް ހުންނެވި ބޭފުޅަކު މި ޓުވީޓް ކުރައްވަނީ، އެ ދައުވާ އަލުން އަނބުރާ ގެންދަން. އެ އެންމެ ރަނގަޅު ގޮތްކަމަށް އެ ބޭފުޅާއަށް ނުފެންނަ ކަމަށް. އެހެން ވެއްޖިއްޔާމު މި ބާރުން ކޯޓަށް މި ބާރު ފޯރުވެނީކީ ނޫންބާ؟ މިސާލަކަށް، މި ރައްޔިތުން މަޖިލިސްގެ ރައީސަކަށް ހުންނެވި ބޭފުޅަކު އެ ގޮތަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ވެއްޖިއްޔާމު، އެ ޕަބްލިކްލީ އެހެން ބުނެފި ކަމަށް ވެއްޖިއްޔާމު، އެ ބާރުން މި ބާރަށް ނުފޫޒު އެ އަންނަނީ. ދެން އެހެންވީމަ، އެ މީހުންގެ ކަންތައްތައް ދެން އަނެއްކާ މި މީހުން އެންމެ ބޮޑަށް ދައުވާ ކުރި ކަންތައް އެއީ އެމްޑީޕީ ވެސް އަދި މި ރައީސް، މި މުހައްމަދު ނަޝީދު ވެސް ހަމަ އެންމެ ބޮޑަށް ދައުވާ ކުރި އެއްކަންތައް އެއީ މި ސެލެކްޓިވް ޖަސްޓިސް ތިމަންނަމެން ފޮތަކު ނޯވޭ. ނޯވޭ. ވަކި މީހަކަށް ޖަސްޓިސް. އެހެން ވެއްޖިއްޔާމު، މިސާލަކަށް، އެ ދައުވާ ކުރީ އަދި މި ރަނގަޅަށް ކަމެއް ނުރަނގަޅަށް ކަމެއް ނިންމާނީ ކޯޓުންތާ މިސާލަކަށް. އަދި މި ދައުވާ ވެސް ނުކުރޭތާ؟ ދައުވާ ކުރަން ފޮނުވި ވާހަކަ އަދި މިއޮތީ. އަދި ނުފޮނުވާ، އަދި ޕީޖީގެ އޮތީ މިސާލަކަށް. ޕީޖީއަށް މި ފޮނުވީ ދައުވާ ކޮށްދޭށޭ ކިޔާފަ. އެހެންވީމަ، އެހިސާބުން ވެސް މަޖިލިސް ދެން އަނެއްކާ އޭގެ ހަމަ ފަހަތުން މި މަޖިލިސް ރައީސް ވީމަ ހަމަ އޭގެ ފަހަތުން އެކަ މަޖިލިސް މެމްބަރުން ވެސް މަޑުމަޑުން ހަމަ އެޔަށް އަތްގާތް ކޮށްދެމުން އަތްގާތް، އެކަމު މި މީހުން މި ދެއްކި ވާހަކަޔަކީ ވަކި މީހަކަށް އިންސާފު ހޯދަދީފަ، ވަކި މީހަކަށް އިންސާފު ނުހޯދަދީފަ، މި ސެލެކްޓިވް ޖަސްޓިސް ތިމަންނަމެން ފޮތުގަ އޮންނަ އެއްޗެއް ނޫނޭ. އެހެންވީމަ އެ ގޮތަށް ވާނެ މި ހިޔާލު ފާޅު ކުރީމަ އެއީ ހަމަ މި އެންމެ ބޮޑު އެއްބާރު، ދެން އޮތް ބާރަށް ހަމަ ނުފޫޒު ފޯރުވާ މި އަތްވިޔަސް ފައިވިޔަސް ދެން ކޮންމެސް ގޮތަކުން ހަމަ އެކަން އެ ކުރީތާ ދެ. މި އައި ބަދަލަށްފަހުގަ އަދި ހަމަ ރަނގަޅުވާ ތަނެއް ނާދޭ، ހަމަ ފަހަތަށް މި ދަނީ. އެހެންނު. ރައީސް މައުމޫނުގެ ދައުރަށް ފަހުގަ ދެން މިއައި އަނެއް އެމްޑީޕީގެ ސަރުކާރަށް ފަހު ދެން މިއައި މި ހަމަ ސަރުކާރުތަކުން ހަމަ މި ކުރިއަށްވުރެ ގޯހޭ ބުނެ. އެހެންނު. ކުރީގަ ވެއްޖިއްޔާ ދެން އަޅުގަނޑަށް ހީވަނީ މައުމޫނު ދެން ރަނގަޅު ކަންނޭނގެ ދޯ. މައުމޫނު ރަނގަޅު ކަންނޭނގެ. އެހެން މިބުނީ މިސާލަކަށް ބުނަންޏާ މިހާރު މި އޮންނަނީ އާސަންދަ، އޭރުގަ ވެއްޖެ އެންމެން ވެސް ގަބޫލު ކުރާނެ ތީމުގެ ސިޓީ ދީމަ 200 ޑޮލަރު ލިބޭނެކަން. އެއްވުރެ މައްޗަކަށް މީހަކު އުއްމީދެއް ނުކުރާނެ. މިހާރު ވެއްޖިއްޔާމު އާސަންދަ އޮވެމެ ހިދުމަތެއް ނުލިބޭ. ފޭސްބުކްގަ، ޓުވިޓާގަ، ހުރިހާ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކެއްގަ އަދި ރަނގަޅަސް ނުރަނގަޅަސް ހަމަ ރަނގަޅު އެއްޗިހި ވެސް އެބަހުރި ތިމަންނަ މިއޮތީ ހޮސްޕިޓަލްގެ ލާރި ދެއްކޭނެ ގޮތެއް ނެތޭ. އޭރު ވެއްޖެ ދާންޖެހެނީ ސިޓީއެއް، މިހާރު ވެއްޖެ ފުރަންޖެހެނީ ފޯމެއް އެންސްޕާއަށް. އަނެއްކާ އާސަންދަ ލިބޭ މީހާއަށް ލިބޭ ހަމަ. އެސް ކިޔާ. ދެން އެވެސް ހަމަ އެއްކަ މަޖިލިސް މެމްބަރަށް މިހެން ނޫނީ އަނެއް މި ސަރުކާރުގެ މަތީގެ ކޮންމެސް މިގޮތަށް އައިސްގެން. ދެން މިހާރު މި ވާހަކަތައް އަޅުގަނޑުމެން މި ދައްކާލަނީ މިހެން ފުލުހުންގެ ވާހަކަ ދައްކަމުން ދައްކަމުން ދާއިރު މިހެން ކުޑަކޮށް މީގެ ދިމަދިމާގެ ޖެހޭނެ، ޖެހިއެއް ނުދާނެ ދޯ. އެހެންވީމަ ފުލުހުންގެ ހިދުމަތް އަސްލު ހަމަ ރައްޔިތުން މި ހަމަ ރަނގަޅަށް މިނެކިރާލަން ވީ ހުރިހާ ރަށެއްގަ ވެސް އަތޮޅުތެރޭގެ ރަށްތަކުގަ ވެސް އެބަހުރި ފުލުހުންގެ ހިދުމަތް މި ދޭ ރަށްރަށާ ނުދޭ ރަށްރަށާ މި ސިޓީތައް ވެސް އެބަހުރި. އަޅުގަނޑުމެންނަށް އެންމެ ރަނގަޅަށް ފުލުހުންގެ ހިދުމަތް އަޅުގަނޑުމެންނާ ހިސާބަށް އަޅުގަނޑުމެންގެ ފައިސާ ފުލުހުންނަށް ހޭދަކުރާ މިންވަރަށް އަޅުގަނޑުމެންނަށް ހިދުމަތް ލިބޭތޯ. އެހެން މި ދެންނެވީ ހަމަ އަޅުގަނޑަށް ހަމަ މި ޔަގީނާ ގާތަށް ހަމަ އަޅުގަނޑަށް ބުނަން އެނގޭ. މި ދެން އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަޔަކީ އަޅުގަނޑުމެން ދެމީހުން މިތާ ތިބެގެން ހަދަހަދާން ދައްކާ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން ވެސް ހަމަ މި ރަށުތެރޭ އުޅޭއިރު އަޅުގަނޑުމެންގެ ރަހުމަތްތެރިންނާ ދިމާވެ، ފެންނަ މަންޒަރުތަކާ، އެމީހުން ދައްކާ ވާހަކަތަކާ، އަދި އާންމު ރައްޔިތުން އެކި ތަންތަނުގަ ދައްކާ ވާހަކަވެސް އަޅުގަނޑުމެންނަށް އަޑުއިވޭ ވާހަކަތައް އަޅުގަނޑުމެން މި ދައްކަނީ. އަޅުގަނޑުމެން ދެމީހުން ހަދާ ހަދާގެން ހިޔާލަށް ގެންނަ ވާހަކަތަކެއް ނޫން މިތާ މި ދައްކަނީކީއެއް. ދެން ހަމަ ކުރީ ޕްރޮގްރާމް ވެސް އަޅުގަނޑު ފާހަގަކޮށްލި ގޮތަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ފަހުން ވިދާޅުވެފަ އޮތީ މި ކަންކަން ހަނދާން ކޮށްދޭނެ. އެހެންވީމަ އަނެއްކާ މާތްވެގެންވާ އިސްލާމް ދީނުގަވެސް މި އޮންނަނީ ހަމަ ގިނަގިނައިން ހަނދާން ކޮށްދިނުމަކީ އޮންނަ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ފުލުހުންނަށްވެސް ހަމަ ހަނދާން މި ކޮށްދެނީ މިކަންތައްތައް ހަމަ އިސްލާހުކޮށް ރަނގަޅުކޮށް މިކަންތައްތައް ކުރާށޭ. ދެން ފުލުހުންގެ ހިދުމަތް ރަނގަޅު ކުރަން ވާހަކަ ދައްކާއިރު ކިހިނެއްތޯ ރަނގަޅުވާނީ؟ މި ފުލުހުންގެ މިނިސްޓަރަކަށް ހުރި ބޭފުޅާއަކީ ވެސް މި ރައްޔިތުން މަޖިލިސް ރައީސަކީ ބޭރު މީހުންގެ އެޖެންޓެކޭ ކިޔާގެން ހަމަ އެތައް ސަތޭކަ އެތައް ހާސް ބައެއް ކުރިމަތީގަ ވާހަކަ ދައްކާފަ ހުރި މީހެއް. އަފްރާޝީމްގެ މަރުގެ މައްސަލައިގެ ލިޔުންތަކެއްވެސް ހަމަ އެބަހުއްޓޭ، ހަމަ ސައްހަ ހެކި އެބަހުއްޓޭ ކިޔާގެން އެތައް ހާސް ރައްޔިތުން ކުރިމަތީގަ މަޖީދީމަގު ހުޅަނގުކޮޅުގަ އެ ވާހަކަ ދެއްކި ފަހުން އެބޭފުޅާ ވިދާޅުވީ މި ފުލުހުން އަދި އަނެއްކާ ކަރުދާސްތަކަކާ އެކީ ދެއްކި ފުލުހުން އެ ކަރުދާސްތައް އަތުލި ވާހަކައެކޭ އެބޭފުޅާ ފަހުން ވިދާޅުވީ. އެހެން ވެއްޖެ އެބޭފުޅާ އެހެރީ ފުލުހުންގެ ވެރިޔަކަށޭ އަނެއްގޮތަށް ބުނަންޏާ މިއަދު. އެހެން ވެއްޖެ އެ އަތުލި ކަރުދާސްތައް ފުލުހުންގެ އިދާރާއިން ހޯދާށޭ. ހޯދާފަ ތިމަންނައަށް ދެއްކުނު ވާހަކައެއްތޯ، މީ ނުދެއްކޭ ވާހަކައެއްތޯ، އަދި ދެއްކިފަ ގޯސްކޮށް އޮވެއްޖެޔާ ރައްޔިތުން ކިބައިން މާފަށް އެދި. މި އަނެއްކާ މި ދީނީ ކަންތައްތައް ނުލާ ބޮޑަށް ދެނެވަޑައިގެން ހުންނެވި ބޭފުޅެއްކަމަށް ވައްޖެޔާ މާފަށް އެދުމަކީ އެންމެ ރީތިކޮށް އިސްލާމް ދީނުގައި އަޅުގަނޑުމެންނަށް އެނގޭ ގޮތުގަ ވެއްޖިއްޔާ. ދެން އެ އަނެއް މި އެ މައްސަލަ މި ހަގީގަތުގަ ބަލަން ޖެހޭނެ އެހެންނޫންތޯ؟ އެ ފުލުހުންގެ ވެރިޔަކަށް އެކަން ވާގޮތަކީ މިހާރު މިސާލަކަށް އަޅުގަނޑުމެން މި އާންމު ރައްޔިތަކު އެކަހަލަ ކަމަކާ އުޅެފިޔާ އެމީހެއްގެ ޒިންދަގީ ދާނެ. ދާނެ ގެރެންޓީ. އެމީހަކު މި ނިޒާމަކު ނޫޅޭނެ. ދެން ފުލުހުންގެ މިނިސްޓަރަކަށް ހުރި ބޭފުޅާގެ ވާހަކަ އަޅުގަނޑުމެން މި ދެއްކީ. ދެން އޮތީ ފުލުހުންގެ، ވަރަށް ފަހުން ހެދި ފުލުހުންގެ ބޯޑެއް. ދާދި މިދާކަށް ދުވަހު ހަދާ މި އޮތީ މިސާލަކަށް. ބޯޑުގަ ތިބި މީހުންނަށް ބަލާއިރު މިކަހަލަ މީހުން ތިބި. ބޯޑުގެ މެމްބަރުން އެބަ ތިބި މި ގޮނޑުދޮރުގަ މުޅި ގައިގަ ވެއްޔާ އޭތި މީތި މި ހޭކިގެން މި ހަމައަށް ނެއްޓިފަ ތިބި މީހުން ބޯޑަށް ލާފަ ތިބި. އެ ހަމަ އެ ވާހަކަ ދައްކާ މީހުން ދައްކާނެ. އަޅުގަނޑުމެން ހަމަ މިސާލަކަށް ބުނަންޏާމު މިތާ ތިބެގެން މި ދައްކަނީ ހަދާ ހަދާއިން ވާހަކައެއް ބުނެވޭކަށް ނޯންނާނެ. މީ އަޅުގަނޑުމެންނަށް ހަމަ ޓީވީތަކުންނާ، ހަބަރުތަކުންނާ، ރޭޑިއޯތަކުންނާ އަޑުއިވި ފެނިފަ ހުރި މަންޒަރުތައް. ރައްޔިތުން ދެކޭ ގޮތް ދެއްތޯ؟ ރައްޔިތުން ދެކޭ ގޮތް، ފުލުހުންނާ ދޭތެރޭ ދެކޭ ގޮތް ހަމަ ބަދަލުވާން ޖެހޭ. އެ ރަނގަޅު ރީތި މި ގޮތެއްގަ ދެއްތޯ މި ފުލުހުން އަމަލު ކުރައްވަން ޖެހޭނެ. އެކަންކަން ފެނިގެން ނުދާހާ ހިނދަކު ރައްޔިތުންގެ އިތުބާރެއް ނުލިބޭނެ. ހަމަ މި އަދި މަގުމައްޗަށް ނުކުމެ ބައިވަރު ސްޓިކާތަކެއް ޖަހައިގެން މި ރައްޔިތުން އަތުން ހަމަ މި އަނެއް ބޮޑެތި އަދަދުތަކުން ފައިސާ ނެގުމުން އޭގެ ނަތީޖާއަކަށް ވާނެ ހަމަ ފުލުހުންނާ މެދުވެސް އަދި ސަރުކާރާ މެދުވެސް ހަމަ ނުރުހުން އޮންނާނެ. އެހެންނޫންތޯ؟ އެ މިސާލަކަށް ހަމަހަމަ ގޮތެއްގަ ގެންދެވޭނަމަ އޯކޭ. އެކި މީހުންނަށް އެކި ގޮތްތައް. މިސާލަކަށް މި ތި ފާހަގަކުރެވޭ މި ބަންގްލަދޭޝްގެ މި މީހުންނާ ދޭތެރޭ ހަމަ ވަރަށް ތަފާތުކޮށް ގަވާއިދާ ހިލާފަށް އުޅުނަސް، ގަވާއިދާ އެއްގޮތަށް އުޅުނަސް، އެކަހަލަ ގޮތަކަށް މި ފެންނަނީ. އެކަމު މި ދިވެއްސަކު މިސާލަކަށް ދުއްވާލާއިރު ވެސް ހަމަ ޓަސްލާފަ މަޑުކޮށްލާފަ އެ ޗިޓެއް އަންނާނެ. ނޫނީ ޖުރުމާނާއެއް އަންނާނެ. އެހެންވީމަ. އެއީ ދެން ތަފާތު. ތި ކަންތައްތައް ހަމަ ތިހެން ހުރި ވާހަކަ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން އުމުރުން ދުވަސްވީ ބޭފުޅުން ވެސް ހަމަ މި މައިޒާންތަކުގަ ތިއްބަވާ ހަމަ ދައްކަވާނެ މި ވާހަކަ. ދެން އަނެއްކާ ފުލުހުން ވެސް ވާގޮތަކީ ތަފާތު ކަންތައްތައް އެބަ ތައާރަފް ވެސް ކުރޭ. ނޫހުގަ މި ހެޑްލައިން ޖަހާ އެބަ. މިސާލަކަށް މި އަވަށްޓެރި ފުލުހުން މި މާނަ ކޮންމެ ޒޯނުތަކަކަށް ބަހައިގެން ސްކޫލްތައް ކައިރީގަ ޕާކިން ވަކި ގަޑިތަކެއްގަ ކުރެވޭ ގޮތެއް ހަދާ، ނުކުރެވޭ ގޮތެއް ހަދާ. މި ކަންތައްތައް ވެސް މީ ހަމަ ހެޑްލައިންގަ ޖަހަން ކުރި ކަންތައްތައް ކަމަށް އަޅުގަނޑުމެންނަށް މިއަދު ހަމަ މިތާ ތިބެ ބުނަން ކެރެނީ. މިހާރު ސްކޫލެއްގެ ކައިރީގަސް މި މަދު ތަނެއްގަ ޓްރެފިކް ފުލުހަކު ހުންނަނީ ވެސް. އެއްކަލަ މި ބޯޑެއް ވެސް ރަނގަޅަކަށް ތަނެއްގަ ހުރީކީ ނޫން. މި އަނެ މި މުދާ އުފުލާ އެއްޗެހި ވެސް ދަތުރު ކުރަނީ. ހަމަ ސްކޫލް ގަޑީގަސް ދަތުރު ކުރަނީ، ސައިކަލްތައް ވެސް ހަމަ ހިތު ހުރި ގޮތަކަށް ދުއްވާ ހަދަނީ، ޕާކް ވެސް ކުރަނީ. އެކަމަކު ވެސް ހަމަ މި މީހުން ހިދުމަތް ތައާރަފް ކޮށްފަ ހެޑްލައިން ޖަހާފަ މި ހުރިހާ ކަމެއް ކުރޭ. އެ ހިސާބަށް ނިމުނީ. ދެން ފަހުން އޭތި ތަންފީޒުވަމުން އާދޭތޯ، މިސާލަކަށް ކަމެއް ކުރުމަށްވުރެން އެކަން ރަނގަޅު ގޮތުގަ ބަލާ އެކަން ދެމެހެއްޓުން އެއީ އެކަން ކުރުމަށްވުރެ ބޮޑު ކަމެއް. ބޮޑު ކަމެއް، އެއީ މުހިންމު ކިތަންމެ ކުޑަ ކަމެއް ވިޔަސް، ކިތަންމެ ބޮޑު ކަމެއް ވިޔަސް، އަޅުގަނޑުމެންނަށް ކަމެއް އަލަށް ކުރަން ފަށަން އެއީ ބޮޑު ކަމަކަށް ވާ ވަރަށްވުރެން އަޅުގަނޑުމެންނަށް ބޮޑު ކަމަކަށް ވާނެ އޭތި މެއިންޓެއިން ކޮށް އެ ރަނގަޅު ގޮތުގަ ދެމެހެއްޓުން އެއީ އެކަން ކުރުމަށްވުރެން ބޮޑު ކަމެއް ކަމަށް މި އިލްމީ ބޭފުޅުން ވެސް ހަމަ ވިދާޅުވާނެ. އަދި ހުރިހާ ބޭފުޅުން މި އަމިއްލަފުޅު ސިކުނޑިން ވިސްނާލެއްވީމަ ވެސް ހަމަ އެނގޭނެ މިކަން ވާނެ މިގޮތަށްކަން. މިސާލަކަށް ބުނަންޏާމު މި ތިއޮތީ ބްރިޖެއް އަޅާފަ. ބްރިޖު ވީރާނާ ވެދާނެ އަޅާނުލައިފިއްޔާ. އެހެން ވެއްޖެ އޭތި މިސާލަކަށް ބުނަން 100 އަހަރު ވަންދެން އެ ބޭއްވުން. އެ އެޅީ މިސާލަކަށް 3 އަހަރުން ނޫނީ 2 އަހަރުން ނޫނީ 5 އަހަރުން. އެކަމަ އޭތި 100 އަހަރަށް ބާއްވަން ކިހާ މަސައްކަތެއް ކުރަންޖެހޭ. އެހެން ފުލުހުންގެ ހިދުމަތް ދުވަހަކަށްވުރެ ދުވަހެއް މި ދަށުދަރަޖައަށް ވެއްޓެން ފެށީމަ، ދެން ފުލުހުން މި އާއްމު ރައްޔިތުންނާ މަގުމަތީ މުއާމަލާތް ކުރާއިރު ބައެއްފަހަރު މި ހަޑި ހުތުރު ބަހުރުވައިން ވާހަކަ ދެއްކުމާ މި ބާވަތުގެ ކަންތައްތައް މީ ހަމަ ކަނޑައެޅިގެން ހިނގާ ކަންތައްތައް. އާއްމުކޮށް ހިނގާ ކަންތައް. ހަމަ އާއްމުކޮށް ހިނގާ ކަންތައް. މިސާލަކަށް ބުނަންޏާމު ރައްޔިތު މީހާ މި ރުޅިއައިސް ރަތްވެފަ ނޫނީ މި ކަމަކާ ހިތްހަމަ ނުޖެހިގެން ވާހަކަ ދައްކާއިރު ރައްޔިތު މީހާއަށްވުރެ ފުލުސް މީހާ އަޑުގަދަވެ ނޫނީ އޭނައަށްވުރެ ހަޑިހުތުރު ބަހުން ފުލުސް މީހާ އޭނަ ކޮންޓްރޯލް ކުރަން ވާހަކަ ދެއްކީމަ އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އެ ދެނީކީ ފުލުހުންގެ ހިދުމަތެއް ކަމެއް. އެ ހަމަ ކަނޑައެޅިގެން އެ ކުރެވެނީ ނަހަމަ ބާރުގެ ބޭނުން. އެމީހުން އަތުގަ ގާނޫނީ ގޮތުން ބާރެއް އޮތީމަ މިސާލަކަށް ބުނާނަމަ ކަންކަރިމަތީ ޖަހާފަ އޭ ކަލޭ ވާހަކަ ނުދައްކާ ހުންނާށޭ ބުނީމަ އެ އުސޫލަކުން ނޫން ކަންނޭނގެ މި ޒަމާނަށް ފުލުހުންގެ ހިދުމަތް އަސްލު އަންނަން ޖެހޭނީ. އަސްލު މޮޅު މީހާޔަކީ ރުޅިއައިއްސަ ހުންނަ މީހާ، އެމީހާގެ ބަހުރުވަ ހުންނަ ގޮތުންނާ އެމީހާ ވާހަކަ ދައްކާ ގޮތުން އެމީހާ މަޑުމައިތިރިކޮށް، އެމީހާގެ ރުޅި ކޮންޓްރޯލް ކުރެވިއްޖިއްޔާ އެއީ އަސްލު މޮޅު ފުލުހަކަށް ވާނެ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ އެމީހުންގެ ޓްރޭނިން ކަންތައްތަކުގެ ތެރެއިން އަންނަ ކަންތައްތަކެއް ބާއޭ އެއީވެސް ހަމަ އުފެދޭ ސުވާލެއް. އޭގަ ދެން މިސާލަކަށް ޓްރޭނިން އަދި ދިނަސް ތޮބީއީ ގޮތުން ވެސް އެމީހުންނަކީ ވެސް ހަމަ އިންސާނުންނަށް ކަމަށްވާއިރު އެމީހުންގެ ތެރޭގަ އުޅެދާނެ ހަމަ ތިކަހަލަ ކަންތައްތައް ވެސް. ދެން އެންމެ ރަނގަޅަށް މި ޓްރޭނިން ދެން ވާގޮތަކީ ޓްރޭނިން ހަދާފަޔަސް އެއްކަ މި ބުނާ ތަންކޮޅު އަންނާނެތާ. ޓްރޭނިން ހަދާފަ އަންނައިރު ވާގޮތަކީ އެއްކަ ސިޔާސީ މި ފުލުހުންގެ އިސްމީހާ ނުފޫޒު އައިސްގެން އެތަން ހާމަކޮށް ބޮޑު ގޮތެއްގަ ފެނުނީމަ، ދެން އެމީހާ އެކަން އޮންނާނީ އެހެން. އެހެންވީމަ މި ފުލުހުންނާ ބެހޭ ގޮތުން ވެސް ވަރަށް ބައިވަރު ވާހަކަތަކެއް އަޅުގަނޑުމެން ދެމީހުންނަށް މިރޭ ދެއްކިއްޖެ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އުއްމީދަކީ އަސްލު މި ފުލުހުންގެ ހިދުމަތް ހަމަ ރައްޔިތުންނާ ހަމަޔަށް އޭގެ އެންމެ ރަނގަޅަށް މި ލިބިގެން ދިޔުން. މި ޕްރޮގްރާމް އަޑުއައްސަވާ، ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށް ފުލުހުންގެ ހިދުމަތް ހަމަ އެންމެ ރަނގަޅަށް ލިބިގެން ދިޔުން އަޅުގަނޑުމެން ދެމީހުންގެ މަޤްޞަދަކީ. އަޅުގަނޑު މި ޕްރޮގްރާމްގެ މަޤްޞަދަކީ މިހެން ހުރި ކަންތައްތައް އެ ކަމާ ގުޅުންހުރި އިދާރާތަކަށް އަދި ވެރިންނަށް އަޑުއިއްވާ އެކަންތައްތައް ހަނދާން ކޮށްދިނުން. މި ޕްރޮގްރާމް ވެސް ބެއްލެވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެހެން ރެޔަކު މީގެ މުޅިން އާ ޕްރޮގްރާމަކާއެކު ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ އަޅުގަނޑާ ޔޫޝައު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް. އައްސަލާމު ޢަލައިކުމް.